హాయ్ ఫ్రెండ్స్, డాగ్స్ని లేదా మీ పెట్స్ని యూట్యూబ్లో అమ్మాలంటే మా ఛానల్ వాట్సాప్ నెంబర్కి వీడియో పంపించండి. అలాగే మన ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మీకోసం షిట్జు పప్పీస్ అనేవి అమ్మకానికైతే తీసుకురావడం జరిగింది. మేల్ పప్పీస్ మరియు ఫీమేల్ పప్పీస్ అనేవి అమ్మకానికైతే ఉన్నాయి. 2 మేల్ పప్పీస్ 1 ఫీమేల్ పప్పీ. అంతేకాకుండా చాలా యాక్టివ్గా ఉంటాయి. ఎటువంటి హెల్త్ ప్రాబ్లమ్స్ అనేవి ఏమీ లేవు. పప్పీస్ ఉన్న లొకేషన్ వచ్చేసి గాజువాక, వైజాగ్, ఆంధ్రప్రదేశ్. మేల్ పప్పీ యొక్క ప్రైస్ వచ్చేసి 11K అనగా 11,000. ఫీమేల్ పప్పీస్ యొక్క ప్రైజ్ అనేది 10K అనగా 10,000. ఇక పప్పీస్ కావాలన్న వారు ఈ వీడియో కింద టైటిల్లో ఓనర్ నెంబర్ అనేది డిస్ప్లే చేయడం జరిగింది. ఓనర్కి కాల్ చేయండి. అలాగే ఛానల్ని ఇంతవరకు సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ. బై బై.